번이 잘못됐네. 그 7주죠. 주에도 주고 실제도 줘야 되나? 리버스를 좀 냄새 진짜 죽인다. 대박이다. 대박이다. 동생이 야, 밥값을 하네. 딱 그건 것 같아. 밥값을 하네. 준비됐어요? 당연하지. 위장 준비. 대박. 뼈 썰린 거 보여, 언니? 너 뼈 썰었어. 힘이 세네. 김필? 아니지 않아? 어. 오. 보통은 안에서 튜브에서 나온 거랑 이렇게만 가시면 바로 드셔야
관종이라니까. 이씨.